หนังสือโรมบทตี้ 3 ถ้าจาอั้น หมู่จาวยิวจะได้เปรียบคนอื่นจาใด และก๋านเข้าสุหนัตนั้นจะมีประโยชน์อะหยัง มีประโยชน์นักในทุกสถาน เป๋นต้นว่า หมู่จาวยิวได้เป๋นผู้ฮับมอบหื้อฮักษาพระดำรัสของพระเจ้า เถิงมีบางคนบ่เจื้อ ความบ่เจื้อของเขานั้น จะเยียะหื้อความสัตย์ซื่อของพระเจ้าไร้ประโยชน์กา ขอพระเจ้าบ่ดียอมหื้อเป๋นจาอั้นเลย เถิงแม้ทุกคนจะอู้จุ ก็ขอหื้อพระเจ้าทรงสัตย์จริงเต๊อะ ต๋ามตี้มีเขียนไว้แล้วว่า เพื่อพระองค์จะได้ปรากฏว่าทรงเป๋นผู้สัตย์ซื่อในพระดำรัสทั้งหลายของพระองค์ และทรงมีใจ๋เมื่อเขาวินิจฉัยพระองค์ แต่ถ้าความอธรรมของเขาเป๋นเหตุหื้อหันความชอบธรรมของพระเจ้า เฮาจะว่าจาใด จะว่าพระเจ้าทรงลงพระอาญาโดยบ่ยุติธรรมจาอั้นกา ข้าเจ้าอู้อย่างมนุษย์ พระเจ้าบ่ทรงโปรดหื้อเป๋นเจ้นนั้นเลย ย้อนว่าถ้าเป๋นเจ้นนั้นแล้ว พระเจ้าจะทรงพิพากษาโลกได้จาใด ย้อนว่าถ้าความแต๊ของพระเจ้าปรากฏนักขึ้น ย้อนว่าเหตุความอสัตย์ของข้าเจ้าเป๋นตี้หื้อเกิดเกียรติยศแด่พระองค์แล้ว เยียะหยังเขาเถิงยังลงโต้ษข้าเจ้าว่าเป๋นคนบาป และเยียะหยังเฮาจึงบ่ทำความชั่วเพื่อความดีจะได้เกิด ต๋ามตี้เฮาได้ถูกกล่าวฮ้าย และต๋ามตี้บางคนยืนยันว่าเฮาได้กล่าวจาอั้น พระอาชญาของคนนั้นก็ยุติธรรมแล้ว ถ้าจาอั้นจะเป๋นจาใด หมู่เฮาจะได้เปรียบกว่าหมู่เขากา บ่ใจ้เลย ย้อนว่าเฮาได้ชี้แจงหื้อหันแล้วว่า ตึงหมู่จาวยิวและหมู่ต่างชาติก็อยู่ใต้อำนาจของบาปกู้คน ต๋ามตี้มีเขียนไว้แล้วว่า บ่มีคนใดเป๋นคนชอบธรรมสักคนเดียว บ่มีเลย บ่มีคนตี้เข้าใจ๋ บ่มีคนตี้แสวงหาพระเจ้า เขากู้คนหลงทางไปหมด เขาทั้งปวงเป๋นคนไร้ค่าเหมือนกั๋นทั้งสิ้น บ่มีสักคนเดียวเลยตี้ทำดี บ่มีเลย ลำคอของเขาคือหลุมฝังศพตี้เปิดอยู่ เขาใจ๊ลิ้นของเขาในก๋านล่อลวง ภายใต้ริมฝีปากของเขามีพิษของงูฮ้าย ปากของเขาเต๋มไปด้วยกำสาปแช่ง กำด่า และกำขมขื่น ตี๋นของเขาว่องไวในก๋านหื้อนองเลือด ในตางเดินของเขามีความพินาศและความตุ๊กข์ และเขาบ่ฮู้จักตางแห่งสันติสุข ในแววต๋าของเขาบ่มีความเกรงกลัวพระเจ้า บ่าเดี่ยวนี้เฮาฮู้แล้วว่า พระราชบัญญัติทุกข้อตี้ได้กล่าวนั้น ก็ได้กล่าวแก่คนเหล่านั้นตี้อยู่ใต้พระราชบัญญัติ เพื่อปิดปากกู้คน และเพื่อหื้อมนุษย์ทุกคนในโลกมีความผิดจ๋ำเพาะพระพักตร์พระเจ้า ย้อนว่าจาอั้นจึงบ่มีเนื้อหนังคนนึ่งคนใดเป๋นผู้ชอบธรรมในสายต๋าของพระเจ้า โดยก๋านประพฤติต๋ามพระราชบัญญัติ ย้อนว่าโดยพระราชบัญญัตินั้นเฮาจึงฮู้จักบาปได้ แต่บ่าเดี่ยวนี้ได้ปรากฏแล้วว่าคนชอบธรรมของพระเจ้านั้น ปรากฏนอกเหนือพระราชบัญญัติ ซึ่งพระราชบัญญัติกับหมู่ศาสดาพยากรณ์เป๋นพยานอยู่ คือความชอบธรรมของพระเจ้า ซึ่งทรงประทานโดยความเจื้อในพระเยซูคริสต์ สำหรับทุกคน และก็แก่ทุกคนตี้เจื้อ ย้อนว่าคนตังหลายบ่ต่างกั๋น เหตุว่ากู้คนเยียะบาป และเสื่อมจากสง่าราศีของพระเจ้า แต่พระเจ้าทรงพระกรุณาหื้อเฮาเป๋นผู้ชอบธรรม โดยบ่คิดมูลค่า โดยตี้พระเยซูคริสต์ทรงไถ่เฮาหื้อป๊นบาป พระเจ้าได้แต่งตั้งพระเยซูไว้ หื้อเป๋นตี้ลบล้างพระอาชญา โดยความเจื้อในพระโลหิตของพระองค์ เปื้อสำแดงหื้อหันความชอบธรรมของพระองค์ ในก๋านตี้พระเจ้าได้ทรงอดกลั้นพระทัย และทรงยกบาปตี้ทำไปแล้วนั้น และเพื่อสำแดงความชอบธรรมของพระองค์ในปัจจุบันนี้ ว่าพระองค์ทรงเป๋นผู้ชอบธรรม และทรงโปรดหื้อผู้ตี้เจื้อในพระเยซูเป๋นผู้ชอบธรรมตวย เมื่อเป๋นเจ้นนั้น เฮาจะเอาอะหยังมาอวด ก็หมดหนตาง จะอ้างหลักอะหยังว่าหมดหนตาง อ้างหลักก๋านประพฤติกา บ่ใจ้ แต่ต้องอ้างหลักของความเจื้อ เหตุจาอั้น เฮาตังหลายสรุปได้ว่า คนนึ่งคนใดจะเป๋นคนชอบธรรมได้ ก็โดยอาศัยความเจื้อ นอกเหนือจากก๋านประพฤติต๋ามพระราชบัญญัติ หรือว่าพระเจ้านั้นทรงเป๋นพระเจ้าของหมู่จาวยิวคนเดียวเต้าอั้น หรือพระองค์บ่ทรงเป๋นพระเจ้าของคนต่างชาติตวยกา ถูกแล้ว พระองค์ทรงเป๋นพระเจ้าของคนต่างชาติตวย ย้อนว่าพระเจ้าเป๋นพระเจ้าองค์เดียว และพระองค์จะทรงโปรดหื้อคนตี้เข้าสุหนัตเป๋นคนชอบธรรมโดยความเจื้อ และจะทรงโปรดหื้อคนตี้บ่ได้เข้าสุหนัตเป๋นคนชอบธรรม ก็เพราะความเจื้อเจ้นเดียวกั๋น ถ้าจาอั้น เฮาลบล้างพระราชบัญญัติโดยความเจื้อกา ขอพระเจ้าบ่ได้ยอมหื้อเป๋นเจ้นนั้น เฮากลับสนับสนุนบทบัญญัตินี้ตวย